พี่น้อง พระเอกหนึ่ง พลาญชัย พระเอกขวัญใจกู้ชีพ พระเอกหมอลำกู้ชีพ แห่งคำผุนรวมมิตร พระเอกข้อยเป็นอิหยัง ปิดตาข้างเดียวปานโจรสลัด ปิดตาข้างเดียวปานอัศวินตาเดียว อีพ่อกูเอ๋ย ขานี่ก็เป็นแผลผุแผลพอง เป็นตาออกฮ้อนไห้ เป็นอิหยังล่ะบัดนี้ บักหล่าคำแพง อีพ่อก้อนแก้ว แข้วหมูตัน พันหมูดอน นอนไกวมือไกวกุมหัว แล้วก็เขียนโพสต์ว่า ทั้งเจ็บตา ตากะบวม ลืมกะบ่ขึ้น ทั้งเจ็บขา โอ้ยน้อ พะนะว่านั่นน่ะ โอ้ยน้อ มีค้างโอกค้างโอยพร้อม ตาเป็นอิหยังล่ะบัดเนี้ย เทิงขากะพองกัน พี่น้องเอ๋ย เพิ่นบอกว่าต้องเจอแสงหน้าเวที น้ำตากะไหลตลอด พะนะ พะนะ หมอลำนี่แสงไฟมันมากระแทกเด้เนาะ เฮาแฮ่งแสบตาบัดทีเนี่ย โอ้ย สิขึ้นฮ้านขึ้นเวทีได้บ่ล่ะบัดเนี่ย เกิบสิใส่ลักษณะใดล่ะบัดเนี่ย อีพ่อกูเอ๋ย อีพ่อคำผุนรวมมิตรก็มาคอมเมนต์ อีพ่อวิทูลก็มาคอมเมนต์ว่าสู้ๆ พระเอกหนึ่งสู้ๆ พะนะว่าน่ะ แล้วก็มาโพสต์รูปพระเอกหนึ่ง เปิดผ้าก๊อตออกแล้ว เปิดผ้าหยุดตาออกแล้ว เตรียมขึ้นเวที แล้วก็โพสต์ว่าทรงผมใหม่ แต่ขาเจ็บ สงสารพระเอกมาก ว่าซั่น อีพ่อวิทูลว่า พี่น้องเอ๋ย ให้จ้วงให้เซาซะเด้อ ตานั้นเปิดแล้ว แต่แผลอยู่ขาติ ใส่เกิบคือจั่งเกิบบูทนี่ล่ะ ใส่เกิบก็สิใส่ยากล่ะเนาะ มันออกฮ้อน มันเทิงแสบ พี่น้องเอ๋ย โอ้ย ให้จ้วงให้เซาซะเด้อ อีพ่อข้อยเอ๋ย ขึ้นเวทีแสงส่องก็สิแสบ ก็สิทรมานพอสมควรล่ะเนาะ ทั้งแสบทั้งตา แสบทั้งขา บัดทีเนี่ย โอ้ย คุณหมอรักษา เทวดาคุ้มครองเด้อ อีพ่อข้อยเอ๋ย พระเอกกู้ชีพกู้ภัย ไปหาแต่ปฐมพยาบาลผู้อื่น เบิ่งแยงเจ้าของ เบิ่งสุขภาพเจ้าของ บัดทีเนี่ย ให้จ้วงให้เซาซะ เจ็บหนักก็ให้ทุเลา เจ็บเบาก็หาย ให้จ้วง ตาก็ให้แจ้ง ให้สอ ให้ใสซะเด้อ แผลอยู่ขาก็ให้ไม้ให้ม้าง ให้เซา ให้เซาซะ บักหล่าคำแพง อีพ่อข้อยเอ๋ย ซ่างเป็นไห้ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานปาย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้าค่าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ้นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้องไฟตองอย่าสู่มี สุขาสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา ให้จ้วงให้เซาซะ ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบื้องซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทั้งหลัง เจ็บทั้งหน้า เจ็บทั้งแขนทั้งขา เกากะงอน ปัดไปซะเด้อ เคราะห์เจ็บตาเบื้องซ้าย ย้ายมาใส่ตาขวา เคราะห์เจ็บหัว เจ็บเกล้า เจ็บหลัง เจ็บบ่าไหล่ ปัดไปซะเด้อ เคราะห์ผมไปลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าไปลงเป็นดิน ปัดไปซะเด้อ แนวบ่ดิบบ่ดี อย่ามาม้างอยู่หน่วยหูหน่วยตาลูกเต้า หิบไป คืนไปอยู่ป่าไม้เหลียง คืนไปอยู่เมียงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น ตัวใดมาจกกินตับ ตัวใดมาจับกินปอด ตัวใดกอดอยู่หน่วยตานั่น ปัดออกไปให้มันเบิด ตัวใดจับอยู่แข้งเบื้องซ้าย ย้ายมาใส่แข้งทางขวาก็ปัดไปออกให้เบิด บัดทีเนี่ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงเอ้อหอย อย่างหยดย้อยน้ำก้นอย่าให้มี นับแต่นี้ไปแรก แฮกแต่นี้ไปหน้า ให้หอมเยี่ยมทุกบักก้น ให้หอมอมทุกบัดเงย บัดทีเนี่ย แนวใดฮ้ายอย่าสู่มาเปื้อ แนวใดหื้ออย่าสู่มาเปลี่ยน ให้แข็งแรง แข็งแรง ให้ตาแจ้งตาใส แข้งขาไก่ช่วง ให้เซา ให้เบา ให้บางซะเด้อ อีพ่อข้อยเอ๋ย พระเอกหนึ่ง พระล้านชัย พระเอกกู้ภัยกู้ชีพ กู้แต่ชีพ กู้แต่ภัยผู้อื่น อย่าลืมมาปฐมพยาบาลเจ้าของ เป็นกำลังใจให้ เป็นกำลังใจให้ จากเสียงอื่นคนเก่า เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ